환절기만 되면 목이 칼칼하고 미세먼지 때문에 숨쉬기도 답답하죠. 약보다 먼저 이걸 드셔보세요. 집에서도 간단히 만들 수 있습니다. 빠르게 알아볼까요? 첫 번째, 도라지차. 한의학에선 예로부터 기침과 가래를 뚫어주는 명약으로 알려져 있죠. 사포닌이 폐를 촉촉하게 해주고 미세먼지로 자극받은 기관지에 도움을 줍니다. 이렇게 만드세요. 생도라지를 편으로 썰고 물 1에 넣어 약불로 30분 끓여줍니다. 꿀 1스푼 넣으면 기침 진정 효과도 올라가요. 두 번째, 구기자차. 구기자는 피로회복은 물론 면역력과 눈 건강까지 챙겨주는 약재예요. 특히 목이 마르고 열 많은 체질에 좋습니다. 이렇게 만드세요. 구기자 10지, 대추 2알, 생강 약간 끓는 물 500ml에 넣고 10분간 우려내면 끝. 단, 몸에 열이 많은 사람은 구기자가 더 잘 맞습니다. 결론, 기침 많고 목이 아플 땐 도라지차, 열 많고 피로한 체질엔 구기자차. 단순한 차 한 잔이 봄철 건강을 지킬 수 있습니다.